一、比賽，演講比賽。二、放號， 放號愛隨七箭舞下。 三、唱，唱歌。四、四能捽， 鉛筆寫毋著，會用用四能捽來捽。 五、畫，畫一張圖，畫出來。六、教室，學堂，摒掃教室愛認真。七、好校長，佢負責任，一路做到好校長。八、 高， 現場个係麼个高？ 日頭高，真好跈。 九、 故事，這个故事真感動人。 10、 功課，逐日攏有功課愛寫。 11、跤手，佢个跤手講到十分好。12、學校，私立學校。13、學生，人多个學生。14、鉛筆，一支鉛筆。15、球，莫用在教室內底擊球。16、開學，後禮拜日就開學啊。17、 尞，這禮拜六去尋你尞好無？歸家人都去你位尞。 18、溜滑梯，上溜滑梯愛迫力。19、字，這篇文章有幾多字？20、書，一本書。21、書包，作業簿在書包內底。22、圖，畫一張圖。23、 同學，同學買餅乾。